online.កាន់តែងាយស្រួលជាមួយម៉ាស៊ីនដោះប្រាក់ ATM នៅ Major Cineplex by Cellcard ជាន់ទី2ផ្សារទំនើប Eon Mall អូលោកសនាប្រមុខសៀគ្មានច្បាប់អ្វីល្អហើយគ្រាន់តែចង់រំលឹកលោកសនាប្រមុខថាតាមផ្លូវទៅជ្រោះបាយហូមានចំនួន17ផ្លូវធ្វើឲ្យត្បិតតែថាពួកគេសុទ្ធតែជាកូនចៅរបស់ខ្ញុំតែចំពោះការពិតដែលប្រែប្រួលលើកនេះពួកគេមិនសូវច្បាស់នោះទេហើយនេះនៅមុនពេលដែលកងទ័ពធំធ្វើដំណើរទៅស៊ីខាយត្រូវតែដោះស្រាយបញ្ហាមួយនេះសិនមិនចឹងខ្លាចក្រែងតែពួកគេនៅខាងក្រោយរៀបរៀងផ្លូវស្បៀងរបស់ពួកយើងនោះទេរឿងនេះគឺមានគ្រោះខ្លាំងណាស់នេះគឺជារឿងធំមួយអរគុណលោកមេតបទីដែលបានរំលឹកមិនដឹងថាមានវិធីអ្វីដោះស្រាយនោះទេអូលោកសនាប្រមុខសៀខ្ញុំចង់បញ្ញាប់កោហៅមេដឹកនាំជំរំទាំង17ដើម្បីពិភាក្សាគ្នានៅច្រកសៀនអ៊ូបញ្ជាក់ពីភាពការពិតធ្វើឲ្យពួកគេមិនត្រឹមតែមិនរៀបរៀងកងទ័ពនោះទេម្យ៉ាងទៀតត្រូវសហការថែមទៀតផងវិធីនេះពិតជាល្អតែបើថាហៅពួកគេមកប្រយ័ត្នពីប្រមាណថ្ងៃនេះទីបើលឿន10ថ្ងៃបើយូរគឺកន្លះខែមើលទៅគឺប្រកាសជាយឺតយ៉ាងហើយត្រូវហើយពួកយើងក៏បងម្លាយពេលទៀតអីព្រោះនាំមកយើងមានបញ្ហាច្រើនតាមនឹងដល់បើលោកមេតបទៀងសម្ដែងបែបនេះបើអញ្ចឹងខ្ញុំប្រកល់ជូនលោកមេតបទៀងជាអ្នកសម្ដែងរឿងនេះលោកខ្ញុំទៅរៀបចំភ្លាមអឺលោកម្ចាស់ឆឹងខ្ញុំមិនដឹងថាលោកម្ចាស់ឆឹងសម្រេចបែបណានោះទេតែទីសានាក្រែងខ្ញុំប្រាប់អាយឲ្យទៅខ្ញុំគេចូលចិត្តចូលរួមភៀអ៊ូអមួយជីវិតខ្ញុំនេះគឺខ្ញុំចូលរួមភៀអ៊ូអផឹកស្រាមង្គលរបស់គេណាអេនិយាយដល់ផឹកស្រាមង្គលខ្ញុំមានរឿងមួយត្រូវឲ្យលោកសេនាប្រមុខសៀននេះជួយបំពេញបំណងឲ្យផងអឺលោកមេតំទៀវនិយាយមកចុះការប្រែប្រួលលើនេះលោកមេតំឆឹងគឺបានជួយកូនស្រីរបស់ខ្ញុំពីរដងម្យ៉ាងទៀតលោកមេតំឆឹងគឺមានចរិតទៀងត្រង់មានចិត្តស្លូតបូតខ្ញុំចង់លើកកូនស្រីខ្ញុំឲ្យទៅលោកមេតំឆឹងហានមិនដឹងថាលោកសេនាប្រមុខសៀព្រមបំពេញឲ្យដែរឬទេលោកមេតំទៀវនេះជារឿងស្នេហាប្រុសស្រីដើមឡើយគឺមិនតែកតូននឹងខ្ញុំទេបងប្អូនល្អរបស់ខ្ញុំគឺឈិញហានបើឈិញហានបាននាងពិតជាល្អខ្លាំងណាស់ពិតជានិស័យរបស់គេពិតជាគួរឲ្យស្ញប់ស្ញែងអូបើអញ្ចឹងបែបនេះទៅហើយនោះហើយរំខានលោកម្ចាស់ឆឹងធ្វើជាចាំមហាផងមិនដឹងថាលោកម្ចាស់ឆឹងអាចផ្ដល់កិត្តិយសដែរទេឲ្យទៅមានស្រាមង្គលខ្ញុំស្ម័គ្រចិត្តជានិច្ចអញ្ចឹងសម្រេចអញ្ចឹងទៅចុះឲ្យពួកគេរៀបការជាមួយគ្នានោះអឺលោកសនាប្រមុខសៀលោកម្ចាស់ឆឹងខ្ញុំទៅដល់ស្រ័យការងារសិនលាសិនហើយលោកមិនទាន់ទៀវទៅធ្វើការងារបោះលុចរឿងរបស់ជាអើខ្ញុំនឹងបញ្ញាប់ធ្វើណោះខ្ញុំលាសិនហើយលាសិនហើយលោកមិនទាន់សូមទៅផងតែមិនបានជឿណាជឿណោះលាហើយលាហើយទីសានាឯងពិតជាខ្លាំងពូកែមែនឯងប្រើកងទ័ពមិនត្រឹមតែដណ្ដើមជ្រោះបានទីហើយទទួលបានមីទ័ពដល់ទីលោកម្ចាស់ឆឹងនិយាយតាមត្រង់ខ្ញុំមិនស្មានថាបានទទួលលទ្ធផលបែបនេះទេជម្រាបលោកសនាប្រមុខសនាប្រមុខធំសៀមកដល់ហើយពររបស់ខ្ញុំអញ្ចឹងសិនមកបាទសំគ្រប់លោកពុំឯងទៅគួរសំអីលោកម្ចាស់ឆឹងតើសុខសប្បាយជាទីអូអើខ្ញុំនៅដដែលនឹងក្មួយប្រុសអើអ្នករបស់របស់ឯងយ៉ាងម៉េចទៅហើយមិនបានរើឡើងវិញទៀតទេគួរតអស់អីហើយក្មួយប្រុសអឯងខំមកពីចង្អាយឬមួយចាំមកផឹកស្រាមង្គលដែរអូលោកម្ចាស់ក៏ដឹងថាចិត្តផឹកស្រាមង្គលដែរតាមមែនទេក្មួយប្រុសនិយាយពីស្រាមង្គលរបស់ដដាទៅអើលើកនេះខ្ញុំគឺមកជាមួយម្ដាយទីសានម្ដាយទីសានគឺចង់ធ្វើរឿងមង្គលរបស់ជីងលៀនហើយនៅអ៊ីអ៊ូជាមួយគ្នាតែម្ដងពិតជាអស្ចារ្យមែនពួកយើងគឺនិយាយថាជីងហានចិត្តរៀបការជាមួយនឹងនាងទៀវលើកនេះគឺថាលៀបពីចូលផ្ទះតែម្ដងល្អល្អសម្បើមណាស់លើកនេះគេត្រូវជ័យលោកម្ចាស់ធ្វើជាចៅមហាទៀតហើយអឺខ្ញុំជំនាញណារឿងធ្វើចៅមហានឹងអត់បញ្ហាទេពាក្យចាស់គឺនិយាយបានល្អលើមេឃធំពពកមិនធ្លាក់ភ្លៀងលើដីធម្មជាមហាគឺមានមង្គលការទីអូនិយាយក៏ត្រូវដែរមង្គលការពីនេះខ្ញុំបារម្ភរងទៅចុះម្ដីទីអរគុណលោកម្ចាស់ឆឹងហើយជិញលៀនណាពុកបានពិភាក្សាជាមួយម៉ែឯងហើយគិតថាលើកឯងឲ្យរៀបការធ្វើប្រពន្ធរបស់ទៅយេហ៊ូឯងយល់យ៉ាងម៉េចពុកឯងសួរឯងមិនក៏មិននិយាយអញ្ចឹងបើសិនជាឯងយល់ព្រមឬក៏ជំទាស់ត្រូវតែនិយាយដែរអញ្ចឹងបានថ្ងៃក្រោយរឿងនេះចាំនិយាយទៀតចុះខ្ញុំក៏មិនបានថាជំទាស់ដែរអញ្ចឹងនៃរបស់ឯងគឺយកព្រមហើយហ
กรบยางตกไอปกมาจีเนรเรจำจ้าจังถือบานไฮบ้าบานในตาจังฉับเฟือเรือนหนึ่งแตกได้โอนท่าทื่อกับทื่อโกนใส่โอนท่ารีบกาครีบกาใจมหามันตวนมาปรับผงถ้ามันเตียงอีอูกิมันตวนจุนพร้อมกับท่าบานไฮเอ๊ะขยมจังคือจำอีหูชายตอบเป็นเจ้าเนยโอนสำหรับยาดอลปีนุกของพลิงช่วยนักเลี้ยงลีหูมาพอนะเก็บประมาณได้ตีประมาณหรือก็ที่เรือบักกี้ปัตตาเตอร์แตงช่วยบ้านนักเลี้ยงฝันอาจมาบ้านจังเอริมกุลบักกี้นักเรตแต่ลอถ่ายตีบ้านในยีตรีเจนกุยโอ้เออเนี่ยลูกมาจากเชิงมาดอลเฮยลูกมาจากเชิงมาเออเออโอ้โอ้โอ้เฮ้ยจ้าเนี่ยลูกจะปรับอีหูปีเรื่องดันดังหายทำแมนตีปรับโอยโตเกยุดพร้อมได้ตีไอทาจะกระไรด้วยวิจิตรทำไหมเกยนี่จิตรทำไหมเออเรื่องมวยกับเกยมันจุดพร้อมตีหุยอาจจะกระไรดูขึ้นหายพอดีตาเกยนี่จิตรทำไหมเต้เต้เฮ้ยลูกชับนี่จิตรเด้อเกยนี่จิตรทำเกยนี่จิตรทำเกยก็จอยดูกาชมวยนั่นเดียงเสียดอลจีดเขาอยู่เนาะทำสิไหมลงไอ้มวยโจทย์ไงนี่จิตใจมุกการบอกปอนสไลลี่ฮูอะไม่ก็กี่มันเมาอย่างจึงลูกตาซีไม่ทอนเยธาบ้าโจตัดดอกคลองทวีไปเฮียตาไฮนุเรื่องนครหลวงไกลคือมันจะไปเกิดติดตีไฮนิ้งกอดอักชมบรรจุปอกอดก่อนเยธาก่อนนั่งบ่อแปรสมปติปอดดอกกุศลไม่เพลียทำไมนี่ไม่ก้มกระชากไปไอ้ปอบไปเต้คืออาคนจังไรไอ้นี่มันกระดังกลมภาษาละอ้อจังนี่เต็งจังไม่ไม่กลมชื่อจัดไอ้ไงนี่จะทำก็ระบับออนไซเองลมตะวันปรับไม้ทอพองถ้ากลัวซาเยิ้งจำเกณฑ์นาตินี่ไม่ทมชื่อบดอนสันชุมทอนทวินุตีมันตะวันตีหาได้มาเชื่อมตะวินพวกทว่าช่างกระโปรงใต้จังเยียเรื่องมวยจมูกนพุ่งละมมมันไปดักจำจับไปเลือดพนมมาทอดทายจำดักเม่งมันกูน่าจักเจี๊ยไปวิ่งเลียนในเลือดพนมเต้เต้อักจำมาปรากาอริชกาพวกทอดกำปองตะตรกาปลาเหมือนนุ่มละมมอักจำจับไปเลือดพนมช่วยดาวพบพองเต้ฮานิกจำจอนเลยจำดมตัวสลับตามเป็นเจี๊ยรบพวกทอดเมื่อเธอหนักเลี้ยงฝันกูในวิหีตายชัดในตะโกจบดมหนักในติสารในปัจจิกบรอมีนเบนแม่นเฮยมนุษย์ใส่ดอลละอก็มารอหนุ่มินทิศานาทั้งไอ้กระไรไอ้มันอาจเอากี้รองตุ่มละบาดทีทีอีหลงไอ้สนับทางสุดเองไม่ทอดบ่อไอ้เต้นักท่องชั่วของตัวปกท้อช่องประกาศจะจองจำระเบอร์มีระบอปกท้อมันถ้วยไม่ทอเอาสักคำนู้ทีละอเอามาหกเต้หกเต้ปุ๊บประมาณทั้งไอ้ที่กองตอบเช่นจะบังหายไม่หนุ่มพวกกูแต่เติร์กรองส่วนยังวิ่งเด้อพุกลงมาเองสมรัยเจ็ดเฮยเชิงดำหนาวจะมุ่ยตะกองตัวฮะไฮได้ตึ้งไฮได้ยะเป็นในสิ้นทองหันหนึ่งจริงจริงกิจจัดสมรัยโกนเฮยมาได้เองมันตกจัดไฮนี่ก็จังทุ่ยดำหนาวตามเธอเมื่อไทยตื้อไฮนี่ประเดี๋ยวประปุ่นจึงสมรัยเจ็ดฐานเชิงดำหนาวตามกรมตอบได้มายางเตี้ยฉลองไปหูมือนิดมันโดยจิตฉลองเสียงดีมันมีสูตรมาใบจิตเสกคือขบวนไปสายกระปีระบ่อนอย่างหูนุจังมาใบคือมันเงี้ยดี
ปุ๊กก็สกอลก็บุญในขณะใดให้ไม่จองตือตีนุดำใบช่วยไอ้เมย์ตัวต่อคริสต์รับมือเชื่อบ้านเจ็ดเจนดำนาทหารกำจัดชนบาปเอาเจี๊ยเพื่อใครจะมากองทัพมาแนวเนื้อมหาทางยึงผู้ยึงเธอจะยกอันเพื่อระบมหาทางเจนมาบังหายปีระปีระบมหาทางยึงเตรียมครัวรู้เลยหายหรือนึ่งจะไม่ฮะปุยเจตเลียปกติล้อมกองทัพต่างคริสต์รับไปเชื่อเตรียมครัวเช่นเดิมนะบัดส่งขรุปงปุยเจเช่นเดิมนะฮะช่ำนาเยอะมาเลียปกเจไปเสะมาดังทางปกมีหน่วยปลายปรามได้ตีปกกรอนแต่สังคมท่าปุยไอสลังขณีคลาหันสำหรับสตรีดำใบริชกาช่ำประกันจะจองจันป้องป้องไปดักซ้ำตาให้ข้าไม่นั่นอามือทานปกติช้ำปัจจัยมันตกจัดตีกูนจุ่มกูนพวกไอ้ขมิ้นจะเงื่อไว้หนูตีมีนเอาไว้ได้มันตกจัดตื่นไอ้ทมหายกูนแต่เตรียมการหนูตีหรือมวยก็ไอ้จ้องรู้เลยจะมวยนั่งปกอ้อมวยชีวิตสดับตามปุกกำจุมเอ๋ยแม่ท้ายชกจุมเต้ชิงหานเยอะขมีบันไดตั้งไปโต้เมาคือปุกจะจำคือดอดทมเจี๊ยมันพอดขาทนองคือมันเต็งประหารเจี๊ยไอ้เมียนจะรัดมันละออกละไอ้เตื้ออันกรวยพองเต้คือประหารเจี๊ยจะลาบมันเต็งไอ้ก็ประกันจะมุ่งนักเกอเอ๋ยปกตกจัดจ้ะช่ำนั่งรอจะปูเกนั่งจะปูหมกช่ำช่ำมันอาเกรองต้นลำบากไว้หนุ่มตีบ้านหายชาบเตยจ้ะก้มอ้อยขอขานต้นลำนาไอ้ต้องตรายสักล้นพอปุยเจงไปให้ตกจัดจ้ะปุกดังหายลูกสไลมาบอลให้เนี่ยโอนสไลยังไม่ได้เกิดเท่านู้เกิดให้มันบังการจากเราทะเลาะไม่ได้อ่อยบ้องโอ้แม่นี่ละอ่อนนะละอ่อนนะเอ๊ะไม่บ้องแต่นานึงตื่นมือจากบ้องบ้องแต่ซาถวยเต้มันต้องดักชั่วโมงอ่อยใจเต้นนะไม่จ้าโอนพูดจริงกี่ลูกแมนโอนสไลเนี่ยดักชั่วโมงชีเรือบ้าปุกจีมันแต่ตัวนบบ้องที่เต้นซาในยี่ให้ชั่วโมงนี้เตยอายลูกตาเกดดักเอาเป็นไงเออยาโอนสำหรับยากูจะเอาไอ้โอนดาวไปจบโอนในเรื่องสดฉลาดเชียวบ้องแต่มันบางตีบ้องจะเนี่ยดักเต้ช้ำไอ้ตอนหยุดบอลไอ้บ้านนะเออเออเป็นช่างบทบาทนี่ตาเอ้ยบ้องเธอจะเกิดอะไรบ้างล้อมันติดดักชิบัวไว้ไอ้กี้โอ้เมียนเอ้ยเสียจบเธอไอ้กูหาทางเสียจบเธอจบเสียยังโอนสำหรับยาโอนโยจะไม่ได้ในระบบบ้องคือทางกรุซาเสียเยอะมือจุ่มนอนคลังเจียงมือจุ่มนอนมือจุ่มนอนนี่รัดแต่องอาคลานหนึ่งเรื่องงอนแทนตีบ้องมันบานกระชากตีแต่โอนรำลึกแบบนี้คือบานดิจิทัลดูจิอัตเตอร์ในใจมาเอ้ยนี่จริงติ้งไอ้บังการจากโปรทล็อกมันได้เอาปุ๋ยยืดตีนุ่นจังรัดแต่ละอ่อแทนตีเฮ้ยสมัยก้าทำไมปอบอสามตัวเลือกสนับประมุขลูกสไลซีเนสไลติปีตื่นแต่บังการบางคนพร้อมเนี่ยโอ้ยแบบไอ้โอ้ยโอ้สำหรับยาชาเอาควันเบียร์เท่าไหร่ลูกสำหรับมุกซีเอาลูกสไลคือดักชิโม่ใจได้ดักชิโม่รู้ย้อยเตวินปรับลูกสนามประมุกผู้อ้ายเตยชิโม่ท่าเสียมังโจเนี่ยอารุวอนอารุวอนเตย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 เอาคุณให้ลูกสนามประมุกเอาคุณเออตามสมรู้จ้ะเฮ้ยได้บอลสำหรับยาปีนี้บอกอ้ายได้แต่ยืนแต่มือใจเต้แต่มือใจยืนเกิน
างมุกคือจีขบุนสัตว์จำไล่จังประมุยขบุนนี่คือบังการล้างดาซาพนุพเนจึงกับมักมันเนี่ยบุนนี่จำไล่กล้วยใครเนี่ยจำไล่กันนะก็ถ้วยล้างบ้านมนุษย์ได้เลือดทากขบุนนี่มีใบสายจันคือสัตว์ตาเชี่ยมนุษย์มันล้อมคลุนพวกเกี่ยวเป็นรูเมตอบชิงหันรถกิคลุรุ่งเกี่ยวปราบจึงทากับไม้ปุยยันจะช่วยเกี่ยคือทาผู้มัสซาจะบอกจะบอกนักนุ่มพนุ่มคือมีนกลิ่นยันจะจันผู้เชื่อหนึ่งใจระบายกี่บาสันจะโจ้ประเดี๋ยวปัจจุบันนี้แม่นอังเยธามีครบที่ขลังการเปลี่ยนมันชนะตีบ้าผมสักน้องพนมจะบอกจะบอกจันนี่ก็หายผู้เยี่ยงอันประโยชน์โดนทรัพย์จมูกบนนี้บ้านช่างพร้อมนำมนุษย์ใจแต่ประโยชน์ช่างพร้อมใจกับบัตรจมูกนี่ช่างกับจอนท่าสมาคิดอับตัวได้ได้ช่างกับพร้อมเตยจมูกนี้ได้อย่าบอกนี่เป็นเชลอตีปรึกษาแต่เลือกช่วยจะไม่ได้เต้ละอ่อนนะก็บุญสักมันแมนชีจมีนระบบอาชาดุกชมตีขนมนี้คือเธอกึศบรรทออติดล้อลีหัวตึงน้องกองตอบเช่นกระยุนเส้นทองเยในคางช่วยจิงเลียนเช่นติงในคางสตัมชั่มในชิงฮันอีลงรุงช่ำในคางกรอยจ้าเปิเส้นทองไว้ลุกแม่ตับชักสักตาเพกเกจจักกองกับใส่มาแต่ให้ตกอาเทียมติดจุกเกจจ้ะจ้ะโอนประจักษ์โอนอย่าถอยชิงถูกไอ้บอวิทย์ไอ้ที่สนับประมุขตัวทางสิทธิสันตามันทีแล้วมันจะสกอตไอ้มันทีปัจจัยมันมันระบายแต่ชมูมันไงนี่ตุกจะบดายลุงมันแต่ลูกเธอรอชมูมีตอร์บอกจุ่มมันจังช่ำกัดกันลูกดอดเองตุกไอ้ฉลาดที่ชมว่าทั้งไอ้ที่ไอ้สำลับเชื่อมเจ้าไม่ตัวไอ้ทั้งใบหน้าของทะเลสลับในของน้องสกีได้ว่าไอ้ผู้ก่ายเหม็นจู่จะพลุ่งพิจิตรมวยขี้ชมตึ้งเจ้าจูบทวีใบทั้งไหนมีตอมชิงดึกน้ำกองตอมสมประยุทธ์ดอตินุกิมพร้อมใจมาวิ่งเมื่อเตอร์ทายนี่คือบัตรวีจิตหายผู้ชอบปรีคือมันอายประโยชน์ชมวันผู้ยืนติดที่ถ้าผู้ชิงตบตัวชมวันเกย์ยังไม่ตึงเนี่ยตอนที่ยืนยังไม่ได้เตะชอบสั้นไอ้ผู้เนียงเชื่อหน้าหน้าได้เตะช่างคือมันร่มไม่ตัดชิงหันช่างถึงมันแพร่บักกี้เบตอบเชิญจะส่งประโยชน์มาตอนมาวินุตีจังคือเราลงสนับประมุขเสียจังสนับประมุขเสียสนับประมุขเสียกับปูนตะเพียรสัพพิการเงี่ยกองทอดจมูกหนังกองทอดต่างอักเนียลุงปุยยมเราลงสนับประมุขเสียกับปีเพียรสัพพิการเงี่ยกองทอดนะเอาปุยยังโจทย์ชมเพียมนี่คือจะสนับสนับประมุขเนียนดังไรตีมันเป็นอันยังโจทย์ตามเช่นนุตีจังจำทวายอย่างนั้นเติมอาชุบสนับประมุขเสียบ้างโดยจำอักชมในรายการปราบลงสนับประมุขสั้นบากอพร้อมไอปูนยังโจจำโจทย์จังเอาคนหายฉับหลังเต้ปุยยังรองจำจำบอสเลยลุทธาสนาประมุขเสียคืออาจช่วยในปู่ยืงได้ทีบ้างไม่หนังดังเต้มาสนาประมุขมันช่วยปู่ยืงคือตระกเลือพนมเต้เ
ác ba như này có chơi với thi lọt đấy. Bố nên chơi cho bố khi chồng tới, lời sản áp bởi mốc của bố thầy chăm phụ nên. Ác cún. Lưu thà khám miên sản áp mình hộp tí, áo tầm miên sản áp nàng chứng, có mình bắt đầy sạch đấy. Bế khám miên bắt tình sản áp, có tới xong bị mất phẹp phạc tế. Khá đạp tôi bởi ông, lớn đi khi mà nạn lý cứu bàn sản khôn sự bắt chương trình chứ cả. Mình ách lúc bấm bắt bàn tí, cô ta bởi tư rộn đoàn kì. Chứng mình thơ bấm nông kì dầm mình ngủ tí. Cứ kì khai lại sản thưa rừng đại miền bà giáo đòi đi chứ cả. Cứ khôn sâm bạch, miền khôn sâm bạch trời thật tù. Đối chứ này bà ông bà thưa rừng bà kì tư. Chân mình khôn thật kì chìa mình lọ rửa cửa rõ nụ tì. Bà ông, mà nẹ ní kì chìa mình lọ cầm rõ miền. Bà ông ai tùm lúc bầm rộng kì tạm khôn sâm bạch bọ kì tư chô. Lớ mây chà xí thật khôn sâm bạch kì thùm. Dương dư thà, dư sợp. Này dây thật kì chìa mình lọ mình chàng miền. Dương bà chìa mình lọ tì. Lớ mây chà xí khi cứ chìm nụ lùm ụp xa nâng xe mạnh tư. Bởi ông, nụ khu rong ta chìa chìm nụ chất mất lọ rồi bắt kì tay bà nụ. Chìm nụ chất mất lọ rồi. Để tôi phía ra kịch thông bì giang hù, con trai giang hỏi nó có miên chiêng bì bọn nẹ đầy, trong bàn sấp miên sứt, trong bàn âm nạch miên âm nạch. Tại khi bài chìa hào bảo tư tì xa át, khi lùm ụp xa khu rong ta chìm nay bà nụ bọn xa khu rong ảnh, khu miên bà sốc chất chùm bẹ, áo mê bọn chì bằng không phải chia đi thử bạp kì ai đại kì là mốp xa đại miền bạc tinh đặc luôn ai không miền bạc đã sống kì mình thật lọc chạp bằng không riêng có hốt chiếm là nà đi mơ tới khu đồ chua mật rầy bình mật rầy tội thông mà nẹ ná đầy mân xa lãng kì đôi chơi lại hỏi kì không miền cả cập kênh bà văn ấy ngủ tì bà ông mà nẹ đi chia mật rầy xa xóm khám rò miền cả đạp tù lỡ nà tì bạc xa xì kì chì ạch cô mì đông bài chỉ lúc sơ sơ chếp cao mít tôm. Bà đại ông, mà nẹ nì, mình bà càng hơi rừng tôi kết tay về rừng thông, bất chếp cao mít tôm mên. Chân phụ dương bà tiên rung vôn ở kia mấy tư. Bà đại ông, miệt khá xâm rạch rùi tôi mà cùng mình ách mình đi chạy đi. Thằng ngay nì, dương ở lùm chà xì ở rung vôn ở kia châm nô dương. Tôi là rít bằng chì. Lúc đồng này mê tỏ bà rộng, ขนมถนัดเชื่อเมกาอารวันมีหาสับดำลังกระนั้นละอ้อมาโดยไก่บรรทายมนุษย์ใส่มาเนี่ยติดเอาไอ้กี่ถ้วยเชื่อพระพุทธเจ้าอันนี้ยัดอ๋อเปรียกุลเปรียงลูกไม่จะสิลูกบันเจงมันเชื่อดอลลุมบะเจงยิงโรคมนุษย์ใส่มาพินาเตอเปรียงถ้วยชาวมหาเรียกกระติงลูกอามาตัวมีมิชูบายเฮย โลกอมาโลกคณะทลายวิเศษโลกสุดาบรรลือหายหนึ่งพระองค์เจริญบัญชีเองประกอบน่ะตัวบกกลมตัดตัวเรียบบัญชีฉลองการคัดค้างพระพรหมีตอบออกนี้เป็นในปุจิงคือฉลองการตุลเลฉลองผลบรรทออมาเธอฉลองพนมจินนิงประกอบจะอ้ายติดต่อกรงอิหลงกรงอิหลงเนี่ยโจกรงอิหลงคือเชื่อสำนักอรบสนาสีเดียงฮะมันขอดีบ้านจะบ้านนี้ปุจิงจะตัวบ้านเชื่อจังไงฮะ อันนี้ยิบบันนี่บ้านหรือมือก็คลิกชายปีเจ้าชนะเต้ที่บัมพัดไฟดังสำนักสำนักสิเลียงหายมาตาหนึ่งนี้ไตรตาจับรู้สำนักสิเลียงถึงรู้เล็กนี้พระองค์เจ้ามาทัวร์สังเกตที่บัมพัดมันจุกใจหายปัญญาดอกนี้พนมนี้ปีบ้านฉลองพนมจะนิมิตรเนียงทอมจิตมวยเนื้อกรมจระอิหลงปัญญาวิเคราะห์ปีพนมเสียงเทียดเทียนสรงปีบ้านจะนะก็จะพนมมวยได้ข้าดักชมเกิดมือข้าสตัมพนมจะนิ้วคือเชือกปูพนมนรีเทพดับปรมปีคล้ายล้านจ่อเบียนจมรีพนมสถานพิพิธกรุธนะ ฤทธาส้มใบแต่สัตว์สวากรมีสละได้เนื้อขันช่วยคือจะชูเตวดันลีพันจะเรื่อยให้มันเคยบานตีหายในคลื่นพนมอมินตสมานุตีส้มใบแต่ชาบก็ปีบ้าหาในใจบานนี้ปู่จะฉลองกัดพนมชิ้นนิ้วคือมันอะไรที่โนมันที่บานุตีบ่จ้องฉลองกัดพนมมีนแต่อายตาฉลองกัดฉลองเตยในกระดาษพนมชิ้นนิ้วพนมชิ้นนิ้วอมสังขังพนมปีกับปู่รอพรหันกับปู่กอบปปงกระเบียบพนมปีนี้คือพลอยตัวมุ้ย เดี๋ยวมีนประวัยประหารเชิดดับย้อยอิรโหตัดออกกรงอิหลงจังปอยจังเป็นตัวฉลองกัดพลอยตัวจึงเอี้ยปนาเต้กันแรงได้ตีลีจันนี่ไอ้ยังบุญเนี่ยบานกันแรงได้จึงอิดชิงคีไอ้เมียนทำเนี่ยได้มันยืนยันกับครูท่านทอมจิตหายช่ำหนุ่มวิ่งมันรู้นี่คือขมิ้นเอาไว้จำไรนี่มันไอ้เมื่อสามมันรู้เนี่ยเมย์ตอนนั้นยิ้มฉลองหนุ่มในตระกูลจุงชมวยจามินเงียจะไทยป่า จะไม่ตอบทมในสิ่งมันทำแต่ใบคนคลั่งประการนี้ไปยันเทียบเกมินกอลับใบจ้ากำเริบเกมินประพุนมวยมันทำแต่มีใบคนประการนี้ไปยันเทียบประการปราบวัตรสงันมวยร้อยชมเห็นไอ้พวกมันสลับ
ាញ់មួយរយត្រឹមរយគេហៅថាលោកស្រីក្រមមីក្រៅពីនេះគេទាំងពីរអ្នកបានរៀបចំកលិជននៅលើភ្នំតែម្ដងដែលនឹងធ្វើឲ្យពួកជិងពិបាកលោកសេនាប្រមុខមិនថាគ្រោះថ្នាក់ធម្មតាឬក៏យ៉ាងម៉េចនោះទេលឺ100ដងមិនដូចជាជុំម្ដងខ្ញុំយល់ថាគួរតែចាត់មនុស្សធំកែកមើលទៅលោកមានតបលន់និយាយសមហេតុផលក្រំតែអង្កេតក៏គ្រោះថ្នាក់ដែរខ្ញុំព្រមទៅអង្កេតខ្ញុំព្រមទៅជាមួយនឹងតបស្រួយលោដែរលោកសេនាប្រមុខពួកជិងគឺកំពុងតែធ្វើសង្គ្រាមតាំងពីបារាណោមមានសង្គ្រាមណាស់ដែលគ្មានគ្រោះថ្នាក់នោះតបស្រួយលោគឺនិយាយត្រូវធ្វើសង្គ្រាមមិននឹងអាចគ្មានគ្រោះថ្នាក់ទេសេនាប្រមុខខ្ញុំក៏មានបញ្ជាទៅសង្កេតមើលភ្នំដែរខ្ញុំក៏ព្រមនាំតបទៅសង្កត់ភ្នំមុនដែរតើគ្នាកំណត់តាមគ្នាអីអញ្ចឹងទុកឲ្យលោកមិនតបលោនិងលោកមិនតបឈីជាអ្នកអង្កេតទៅទុំជាបើលោកត្រូវប្រយ័ត្ននំក្រុមចាំទៅជួយគេព្រិនទេចាប្រយ័ត្នខ្លួនផងបងហើយចេះតម្បាចាពួកយើងមានបំណងមកកេតភ្នំនោះទេអាចារ្យជូក៏ចង់ឲ្យពួកយើងចូលភ្នំចង់បំបាយពួកយើងចេញមើលទៅមានតបលោះហើយនឹងមានតបឈីងគ្រោះថ្នាក់ច្រើនជាងនេះចាប់ខ្លួនពួកគេទៅឲ្យចាប់ដឹងខំខ្លួននៅក្នុងគុកចាំពេលចាប់ស៊ីទីសានបានហើយចាំប្រគល់ពួកគេឲ្យសេនាប្រមុខចាត់ការនោះបាទលោកសេនាប្រមុខលោកមិនតបលោហើយនៅលោកមិនតបឈិញគឺចូលទៅកន្លះថ្ងៃទៅហើយខ្ញុំនឹងជិញហានចូលទៅមើលស្ថានភាពសិនមិនបានបានចឹងគិតយ៉ាងម៉េចទៅព្រោះយើងទៅវិញពិភាក្សាគ្នាសិនលោកសេនាប្រមុខលោកឈប់ស្ទាក់ស្ទើរទៅអោះខ្ញុំនឹងសិតច្បងទៅទៅភូមិសាស្ត្រនៅក្នុងភូមិច្បុកច្បងខ្ញុំមិនអាចឲ្យពលិជនទៅទេលោកសនាប្រមុខរឿងនេះពូជឿនដង្ហើយលោកទុកចិត្តចុះប្រាប់ពូលោកតាមត្រង់លោកចាស់ហើយនឹងជិញអ៊ីងគេជាបងប្អូនល្អរបស់ខ្ញុំពូលោកក៏ដូចគ្នាពេលនេះពួកគេស្លាប់រួមមិនទាន់ដឹងខ្ញុំមិនដឹងអីណាទៅពីទៅទៀតទេលោកសនាប្រមុខពូជឿនចូលភ្នំអាចជួយពួកគេបានឬក៏អត់ពូជឿនមិនហ៊ាននិយាយនោះទេតែនៅផ្នែកសុវត្ថិភាពតខ្លួនពូជឿនមានចំណេះចិត្តថាអាចយករួចខ្លួនបានលោកសនាប្រមុខពេលនេះពូជឿនគ្មានវិធីផ្សេងទៀតទេពូជឿនអាចមិនរវល់ដែរទេអ្នកទាំងពីរត្រូវសន្យានឹងខ្ញុំពួកយ៉ាងណាក៏ដោយត្រូវត្រឡប់មកវិញទៅជាគេថាមេទ័ពកងទ័ពរាជការអស់ចាស់សម្បត្តិណាស់លើថាសំបីតែសេនាប្រមុខស៊ូក៏ខ្លាចដែរអូយថ្ងៃនេះយើងមិនចំណាយកម្លាំងអ្វីទេក៏ចាប់ទ័ពស្រួយគេបាន2នាក់អូពិតជាល្អមែនគ្មានខ្លាំងអីទេបងនិយាយថាបេតបស៊ីលៀង
ดาถนัดสนับประมุกก็มันสมานบอกได้บอกมันบาลีจีแบบนี้แต่กาเป็นกูจะบักอะไรนั่นเด้อเมื่อเต้เสนาประมุกกูจะตกไอ้บังเฟอร์เวงบอกมันบาลีจีเมนทั้งไงนี่คือบองจับบานตบสรุปปีเนี่ยจำปีที่ไงสายจับเสนาประมุกเสียตีสันมาในรูปบ้านดอยปีนู่เอาจำมือถามไปเอาประตูบอลไอ้เอาปุ่ยยืนเต้เอาจำเต้มือเต้มันบังยี่ตีเสนาประมุกตกไอ้บังจีเนี่ยเฟอร์เวงบอกมันบานในจีแบบนี้ทีมาให้จิตตาบังทมกลัวซ้ำทมเจริญสู่ปลายท้องท้องกับแจ๊สดังติดหายได้มันรู้จะบาดจีบินฉันเตะปีเสกือมันรู้โปร่งอ่อนโยนดิฮึกุมนัดมันรู้สไลคือขยำมันเยอะตีปั้นแต่ขยำดังท่ามันรู้ขมิ้นฉันเตะทำไมจะบัดตาปุกไก่อ่างอ้างแต่จะบาดจีบินระบุโอนสุนัยเอาเชือกทายจุดนี้บินขึ้นก็เมาได้ที่